హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ కీర్తిక వ్లాగ్స్ అండ్ షార్ట్స్. మేమైతే కొత్తగా ఫ్రిడ్జ్ కొన్నామని చెప్పాను కదా, దాంట్లో బాటిల్స్ కావాలి కదా, ఎండాకాలం కదా వాటర్ పెట్టుకోవడానికి. సో మేము బాటిల్స్ కూడా కొన్నాం అనమాట. అదైతే ఆన్లైన్లో బుక్ చేసాము. ఈ ఫస్ట్ బాటిల్స్ వచ్చేసి ప్లాస్టిక్ బాటిల్స్ అనమాట. ఇదైతే 6 బాటిల్స్ ఉన్నాయి, 3 కలర్స్. దీని అమౌంట్ వచ్చేసి 268 అని ఉందన్నమాట. చూసారు కదా, పింక్, బ్లూ కలర్, బ్లాక్ కలర్ వచ్చినాయి. బాటిల్స్ అయితే బాగున్నాయి, క్వాలిటీ కూడా. ప్లాస్టిక్ అనేలే కానీ బాటిల్స్ వేరే డిజైన్లో కొందాం అనుకున్నాం. బట్ వాటర్కే కదా, ఫ్రిడ్జ్లో పెట్టడానికి కదా అని చెప్పి ఈ బాటిల్స్ అయితే తీసుకున్నాం అనమాట. ఇవైతే చూసారు కదా, బ్లూ కలర్ అనమాట. ఇవి రెండు బ్లాక్ కలర్ 2 బాటిల్స్, ఇంకా ఏమో పింక్ 2 బాటిల్స్ అనమాట. మొత్తం 6 బాటిల్స్. ఇవైతే 6 బాటిల్స్ అయిపోయినాయి కదా. ఇప్పుడైతే స్టీల్ బాటిల్స్ కూడా చూద్దామండి. చూసారు కదా, స్టీల్ బాటిల్స్ కూడా అయితే ఓపెన్ చేసేస్తున్నాను అనమాట. అది ఓపెన్ చేసిన తర్వాత దాంట్లో 6 బాటిల్స్ ఉన్నాయన్నమాట. సో ఈ స్టీల్ బాటిల్స్ కూడా క్వాలిటీ అయితే బాగుందన్నమాట. అది ఫస్ట్ 2 తీసాను కదా, ఈ పట్టుకుంటేనే కొంచెం వెయిట్గా ఉన్నాయండి. స్టీల్ కదా, కొంచెం వెయిట్ ఎక్కువగానే ఉంది. ఇదైతే 4 బాటిల్స్ అయినాయి, ఇంకా 2 బాటిల్స్ ఉన్నాయన్నమాట. ఇది లోపల కూడా అయితే మూత దగ్గర కొంచెం ప్లాస్టిక్ వచ్చిందండి. ఆ ప్లాస్టిక్ అయితే కొంచెం టైట్గా ఉందన్నమాట. మూతల దగ్గర టైట్ రావడానికి ప్లాస్టిక్ వచ్చిందనమాట. మొత్తం 12 బాటిల్స్ అండి. 6 బాటిల్స్ ఏమో ప్లాస్టిక్ బాటిల్స్, 6 బాటిల్స్ ఏమో స్టీల్ బాటిల్స్ అండి. ఇంతటితో అయిపోయింది వీడియో అయితే. మీరైతే అలా చూసి వెళ్ళిపోకుండా కొంచెం సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్.